이런 거, 이런 걸 좋아하지. 바둑 장기도 별로 안 좋아하고. 집공이에 몰두하다 보면 종종 귀염둥이 막내 외손녀의 귀가 시간을 깜빡하는 경우가 있습니다. 어색한 웃음으로 지각에 대한 미안함을 달래보는 유춘수 씨. 저 멀리 유치원 차가 보이자 유춘수 씨는 막내 손녀 생각에 마음이 흐뭇해집니다. 젊은 시절 자식들에게 좀 더 잘해줄 걸 하는 미안함에 손녀사랑은 두 배, 세 배 정성을 쏟고 있습니다. 드디어 오늘의 주인공, 분홍공주 김유빈 등장. 유빈이는 6살 새침대의 아가씨로 방송국 카메라가 영어색한 모양입니다. 젊은 시절엔 묵뚝뚝한 아버지를 보냈지만 이제는 자상한 할아버지가 됐습니다. 바쁜 아들, 딸들을 위해 손녀들을 자상하게 챙기는 유춘수 씨 부부. 그 중 유빈이 귀가 담당은 유춘수 씨 몫입니다. 유빈아, 유빈아 할아버지한테 유치원에서 노래 한 번 불러봐. 그러면 유치원 선생님도 볼판에 텔레비. 서서 한 번 해봐. 분홍공주 유빈이는 평소 노래도 잘하고 춤도 잘 추는 만능 엔터테이너. 그런데 오늘은 전혀 틈을 안 주니 할머니도 할아버지도 섭섭한 마음입니다. 하지만 손녀 앞에서 유춘수 씨는 언제나 장난꾸러기 6살 친구입니다. 화목한 가정과 사랑스러운 손녀와의 놀이는 사물놀이 장인인 유춘수 씨가 살아가는 힘의 원천이자 최고의 보안. 지금처럼 가족 모두 건강하고 편안하면 그게 행복이라고 소박한 행복론을 이야기합니다. 공연이 있는 곳이라면 장소 시간 불문하고 달려가는 유춘수 씨. 언제나 미리 와서 행사의 분위기를 파악하며 오늘 공연은 어떻게 할지 계획을 세우고 준비를 합니다. 그리고 차 안에서 분장도 하고 공연 준비도 완료. 차는 그에게 전천호 사무실이자 분장시는 셈입니다. 그래야지 이것도 사람들이 본 게. 코디도 필요없고 매니저도 필요없이 모든 일을 혼자서 척척하는 일당백의 유춘수 씨. 오늘 공연한 장소는 농민 노래자랑 경연대회. 한 켠에서 흥이 넘치고 다른 한 켠에선 공연 준비가 한창입니다. 조립하시는데 얼마나 걸려요 시간이? 조립하는데 10분 다 안가질걸. 누가 앉아봤어. 장소 아니야. 나이가 들어 여러 사람과 장단 맞추기가 여의치 않아 혼자 할 수 있는 사물놀이 악기를 개발. 혼자 연주를 시작했다고 하는데요. 사물놀이는 어떤 음악보다도 한민족이 갖고 있는 신명을 유감없이 발휘하는 음악적 특징을 가지고 있기 때문에 연주자가 연주에 몰따하다 보면 무화경에 빠지고 관객들도 간접적으로 무화경을 경험하게 됩니다. 유춘수 씨가 열정적으로 연주를 할 수 있는 것도 이 전열감 때문인데요. 그럼 언제부터 나 홀로 연주를 하셨나요? 어떻게 해서 즐길 수 없냐는 것을 연구하던 끝에 그걸 내가 개발하게 된 것입니다. 혼자 아무 데고 가서 어디서든지 할 수 있다는 것이 장점이지. 혼이 담긴 유춘수 씨의 공연은 우리 민족의 피 속에 흐르는 유전자의 음악적 표현이자 현대 한국의 총체적 에너지라 할 수 있습니다. 다음날 전주의 유춘수 씨 집. 아침부터 유춘수 씨는 마음이 급합니다. 옷을 입어보며 공연 준비가 한창입니다. 옆에서 옷매무새 하나하나 짚어주는 아내는 유춘수 씨의 최고의 코디네이터입니다. 결혼한 지 40여 년. 한결같이 옆을 지켜준 고마운 아내. 차가서 옷 입고 나가실 때마다 어떠세요? 옷 입고 나갈 때마다 같이 하러 오라고 하고 기분 좋게 또 나가시는 것을 봐야 하고. 행위나 내가 또 실솔난가 싶은 게 말도 조심해서 야고. 그런지 뭐. 혼자서도 잘하는 유춘수 씨지만 아내의 눈에 남편의 모습은 아직도 어설프 보입니다. 얘 열어봐 열어봐 여기 잡아든지 아네. 여기 열어봐 이거 들어줘면 좀. 아니 그것도 나오고. 아내의 내조가 없었다면 사물놀이의 달인인 유춘수 씨의 오늘도 없었을 것입니다. 이렇게 후원을 해준 게 이도 거지. 후원 안 하면 못해요. 바가지나 그렇게 갖고 해봐. 못하지. 속상해서. 재밌는 놈보다 속상한 놈이 더 많으면. 금쪽으로 다 놓아서 지우는 쪽이 이제. 속상한 놈이 이렇게 많으면 못해요. 나이가 있는지라 아내는 술을 좋아하는 남편의 건강이 걱정입니다. 술 너무나 많이 자신 얘기야. 술을 줄여야지. 뭐라고 술이야. 술을 먹어. 술을 먹어. 술 한 병 먹으면 부약이야. 술은 하루도 빠지는 눈은 없어. 술을 911. 술을 belle骂. 술을 빠지 todas. SSP